이번엔 타워팬 선풍기 배꼽 높이까지 옵니다. 여기 뒤에 리모컨 거치대가 있어서 운반이 편리해요. 무게도 들만하고요. 바람은 이쪽 앞으로 나옵니다. 일반 모드, 풍속을 이렇게 3단계로 조절이 가능하고 수면 모드, 수면에 방해 안되게 1단계로만 작동돼요. 베이비 모드, 잔잔한 바람으로 자동 조절돼서 아이들 잘 때 좋아요. 여기 리모컨으로도 켤 수 있고 특히 음이온 발생기가 내장되어 있는데 무려 500만 개의 음이온을 방출한다고 해요. 시간 예약 기능은 최대 7시간까지 가능합니다. 버튼 소리가 좀 시끄러운데요? 라고 하시면 여기 회전 버튼을 길게 꾹 누르면 버튼 소리가 안 나게도 할 수 있습니다. 그리고 타워형이다 보니 디자인도 깔끔한데 팬 길이가 길어서 바람도 골고루 시원해지고요. 일반 선풍기랑 전기세도 똑같습니다. 여기 아로마 트레이도 있어서 향기 가득한 바람을 느낄 수도 있습니다. 이제 여름 시작!